เถิงเรื่องราวคนตี้นอนบ่หลับ นอนบ่ใค่หลับ ก่อนนอนก็จะมีปัญหาอะหยังขำอกขำใจ๋ รุมเร้า ทำหื้อเกิดมีความกึ๊ด บางคนก็มีความเครียด นอนบ่หลับ นะ เกิดความทรมานจากก๋านสลัดความกึ๊ดนั้นออกไปบ่ได้ จะเยียะจาใด ก็ลองมาพิจารณา บางครั้งบางคนก็สวดมนต์ก็บ่หาย จะหื้อนั่งสมาธิซ้ำไปใหญ่ จะมานั่งสมาธิซ้ำกึ๊ดเตลิดเปิดเปิงไป บ่ไหว ยิ่งเครียดเข้าไปใหญ่ ก็ญาติโยมตังหลาย ปอจะมีวิธี วิธีจ้วยในก๋านตี้จะคลายความเครียดก่อนนอน ญาติโยมตังหลาย ก็ลองมาเนาะ ลองมาพิจารณา แล้วก็ลองมาปฏิบัติ แล้วก็พยายามแก้ไข เซาะหาอะหยังตี้มันปอดีกับมือเนี่ย มอกบ่าแนวเนี่ย ก๋ำไว้ บีบก๋ำ นะ นี่นะ แล้วก็หื้อมือของเฮานี่เคลื่อนไหวอยู่ตลอดเวลา ฝึกไปอย่างเนี้ย นะ ฝึกไป แล้วก็คลายมือ แล้วก็ก๋ำแน่นๆ นะ ก๋ำ แล้วก็คลาย นะ แล้วก็บีบไป อันนี้ เอาลองทำดู อันนี้เรื่องกายภาพนะ เนี่ย ถ้าเฮาคลายหลับสบาย เฮาก็ทดลองสลับสับเปลี่ยนกั๋น หาวิธี ก็ตั๋วนี้ก็อาศัยสตินะ ญาติโยม อาศัยตั๋วสติ พิจารณาหื้อเกิดปัญญา ผ่อไปเนี่ย ว่าคนเฮานี่บ่ได้ยึดมั่นถือมั่นอะหยังอะ อย่างเวลาเฮากำวัตถุอะหยังแล้วเฮาบีบแล้วเฮาปล่อยเนี่ย เฮาจะได้ตั๋วปัญญานี้ เนี่ย จิตของคนเฮาคือไปยึด แล้วก็เป๋นยางเหนียว นะ ญาติโยมตังหลาย จิตใจ๋มันก็บ่ได้อะหยังอย่างอื่น อันนี้คือหลักฐานตี้แสดงหื้อหันว่าระหว่างวันแต่ละวันตี้เฮาทำงาน แล้วก็ก่อนตี้เฮาจะนอนแต่ละคืนเนี่ย เฮาบ่ได้ดูแลรักษาจิตหื้อดี เฮาปล่อยปละละเลย นะ เฮายินยอมเอาขยะตางใจ๋มาสะสมหมักหมมเข้าไป ในตี้สุด เฮาจะรื้อมันขว้าง จะละมันทิ้งก็ยากลำบาก นะ บ่อยากตี้จะสลัดทิ้ง พิจารณาไปเรื่อยๆ อย่างนี้ก่อนนอน จะมีผล นะ จะมีผลแถมกำก็ระหว่างวันใหม่ คือใจ๋ของเฮาจะเหมือนติดกับสัญญาณเตือนภัย นะ ถ้าเมื่อใดจิตใจ๋ปล่อยใจ๋หื้อคร่ำเครียดกับปัญหานักล้ำไป จะเกิดสติเตือนตั๋วเองว่า เอาแถมแล้ว เก็บขยะใส่หัวแถมแล้ว ทำหื้อสมองทื่อ ต๋าแข็ง นอนบ่หลับ เตรียมเครียดก่อนนอน เนี่ย ตี้ความฮู้สึก พิจารณาอย่างอี้ จิตของเฮาก็จะถอยจากอาก๋านเดิม คืออาก๋านความยึดมั่นนั้น เถิงมันทำหน้าตี้ไปอย่างอั้น เฮาก็ผ่อมัน นะ ศรัทธาญาติโยม ทำหื้อชีวิตเหมือนปกติ นะ แต่จิตก็จะบ่หลงถลำหล่นลงไป แจ้น้ำตี้มันเป๋นขี้เปอะ น้ำสกปรก ทำได้อย่างเนี้ยก็คือก๋านแก้ปัญหานอนบ่หลับตี้ตรงจุด เฮายังบ่ต้องทำลายปัญหาภายนอก ตี้เข้ามากระทบใจ๋ของเฮาหื้อสิ้นซาก เนี่ย มันยากหน้อย แต่ว่ามันต้องอาศัยเวลา ต้องใจ๊เวลา เฮากำจัดอาก๋านยึดมั่นเหนียวแน่นไป บางทีเฮาก็ นอนบ่หลับ ก็เป๋นปัญหาขั้นรุนแรง หลายคนน่าหันใจ๋ เพราะปัญหามันรุมเร้าอยู่ตลอดเนาะ ไหนจะก๋านงาน ไหนจะเรื่องราวต่างๆ โรคภัยไข้เจ็บ ไหนจะเรื่องสิ่งแวดล้อมมลพิษทุกวันค่ำเจ๊า ไหนจะอากาศฮ้อนอบอ้าว หลายอย่างนะ เพราะเฮาตึงวันนี้เต๋มไปด้วยความแออัด เฮาก็ดิ้นรนเปื้อความอยู่รอด เปื้อความปลอดภัย โรคเครียด โรคนอนบ่หลับ มันก็เลยเข้ามาหานะ อันตี้จริงมันก็เป๋นทุกข์ส่วนน่ะ ญาติโยมตังหลาย มันเป๋นตุ๊กข์ตี้เกิดจากวิบากกรรม ตุ๊กข์เกิดจากความบ่ฮู้จักวิธีคลายความยึดมั่นถือมั่น ถ้าจะแก้โรคตุ๊กข์ตางใจ๋หื้อครอบคลุม เฮาก็จะต้องมาเข้าใจ๋ในหลักก๋านตางด้านพระพุทธศาสนา เข้าใจ๋หื้อแจ้งหื้อชัด คือก๋านมีจิตกึ๊ดสละออก ก็คือกึ๊ดหื้อตาน เปื้อสร้างความเบิกบานใจ๋ จ๋นเฮารังเกียจความตระหนี่นะ รังเกียจยางเหนียวตี้มันเกาะใจ๋ของเฮา ก็จะก่อหื้อเกิดสภาพน่าอยู่ เถิงแม้ร่างก๋ายเฮา แม้ก๋ายยังบ่รวยขึ้น แต่ใจ๋ของเฮานั้นมันรวย ใจ๋กว้างนะ ก๋านฮักษาความสะอาดของจิต กึ๊ดฮักษาศีล ทำหื้อจิตใจ๋เฮาปลอดโปร่งโล่งสบาย จ๋นเฮารังเกียจความประพฤติทุศีล เหมือนรังเกียจยางเหนียว เหมือนรังเกียจขยะตี้มันโสมม จะก่อหื้อเกิดสภาพความปลอดภัย อยู่ร่มเย็นเป๋นสุข แม้ก๋ายยังบ่อบอุ่นปลอดภัย แต่ใจ๋ก็อบอุ่นปลอดภัย ก๋านฮู้สติ บ่ป่อยหื้อจิตเตลิดเปิดเปิง กึ๊ดป่อยนักกั๋วยึดติด เบาสบาย จ๋นกระทั่งเฮารังเกียจอาก๋านยึดติดในสิ่งตี้ผิดนะ เฮารังเกียจเรื่องสกปรกนะ ก่อหื้อเกิดสภาพจิตตี้ดีสะอาดผ่องใส อันเนี้ยศรัทธาญาติโยม แล้วเฮาก็มาตั้งมั่นอยู่ในก๋านประพฤติปฏิบัติตานศีลภาวนา ตั้งใจ๋ฮักษาศีลห้าหื้อบริสุทธิ์บริบูรณ์ อันนี้มันเหมาะกับภาวะตี้ญาติโยมเขาเป๋นคฤหัสถ์นะ คนตี้ตั้งใจ๋ปฏิบัติศีลห้า ก็ได้จื้อว่าเป๋นก๋านปรับพื้นที่นะ ของความเป๋นมนุษย์หื้อสมบูรณ์ ใผจะเป๋นอะหยังมาเกิดมันบ่สำคัญ มันสำคัญอยู่ตี้ว่าปัจจุบันเฮาจะเอาดีได้ก่อตอนนะ ฉะนั้นเฮาบ่ต้องไปสนใจ๋เลยกับเรื่องในอดีตชาติอะ ทำปัจจุบันหื้อดีตี้สุด ผู้ใดมีสติทุกเวลา ผู้นั้นก็จะฟังธรรมะพุทธเจ้าได้ตลอดเวลา เพราะว่าเมื่อต๋าผ่อหันฮูปก็มีธรรมะ หูได้ยินเสียงก็มีธรรมะ ฮูดังได้กลิ่นก็มีธรรมะ ลิ้นได้รสก็มีธรรมะ ธรรมารมณ์ตี้เกิดขึ้นกับใจ๋ นึกขึ้นได้เมื่อใด เมื่อนั้นก็มีธรรมะ ฉะนั้นญาติโยมผู้มีสติ ก็ฟังธรรมขององค์พระสัมมาสัมพุทธเจ้าอยู่ตลอดเวลา มีธรรมะอยู่กับตั๋ว บ่ว่ายืนเดินนั่งนอน มันมีอยู่ทุกเวลา เพราะอะหยัง เพราะเฮามีความฮู้อยู่ ในเวลานี้เฮาจะต้องเอาธรรมะมาสู่ในใจ๋ของเฮาตลอดเวลา จะเตียวไปตังหน้า เฮาก็ถูกธรรมะ จะถอยไปตังหลังก็ถูกธรรมะ นี่ ญาติโยมตังหลาย บางคนว่าบ่มีเวลาตี้จะมาทำสมาธิ คนตี้บ่มีเวลานั้นบ่มี นอกจากคนขี้คร้านเต้าอั้นเนาะ ศรัทธาญาติโยมนะ ทุกคนมีเวลาเหมือนกั๋นหมด เต้ากั๋นหมด เว้นเสียแต่ว่าเฮาจะบ่ทำนะ เฮาขี้คร้าน เฮาขี้เกียจ เต้าเอี้ย อย่างอื่นนั้นได้เหมือนกั๋น มีเหมือนกั๋นหมดเนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ฝากไว้ หื้อญาติโยมต้านสาธุชนทุกคนทุกท่านได้นำไปพิจารณา นกยูงบนยอดไม้ในป่าใหญ่ มีความสุขกว่านกกระจอกตี้เกาะสายไฟเต้าใดกั๋น เศรษฐีเมื่อมั่งมีเกินไป ต่างก็ต้องอิจฉาความสุขของจาวนาตี้อยู่ก๋างทุ่งนา บ่ว่าเกียรติยศหรือจื้อเสียง เมื่อมีเถิงจุดตี้สุดแล้ว ก็ปิ๊กเหมือนเก่าบ่ได้ จุดสุดท้ายของก๋านอยากมี บ่ใจ้อยู่ตี้ได้มี แต่อยู่ตี้ความฮู้สึกว่ามี มีแล้วบ่มีความสุข ก็เหมือนบ่มี บ่มีแต่มีความสุขก็เหมือนมี มีโดยตี้บ่ยึดมั่นถือมั่นก็เป๋นความสุขแต๊ สะสมยึดถือครอบครองสิ่งใดไว้นัก จีวิตก็จะต้องตุ๊กข์ลำบากนะ เถิงแม้ปากจะปฏิเสธ เมื่อบ่มีอะหยังเป๋นปกติสุขอยู่ได้ มันก็เป๋นความสุขตี้แต๊ เปื้อแสวงหา เปื้อความหวงแหนจอมปลอม เมื่อเฮาเอาแต่สนใจ๋ความฮู้สึกนึกกึ๊ดของคนอื่น นักกว่าคุณค่าก๋านตี้เฮาจะมาปฏิบัติตั๋วเองนะ มันมีก็เหมือนบ่มีนะ ศรัทธาญาติโยมต้านตังหลายเนาะ ตุ๊กข์ตี้สุดจะหลุดได้อย่างใด ญาติโยมตังหลาย บ่ต้องกั๋วว่าความตุ๊กข์นั้นจะมีตลอดไป จะไปกึ๊ดว่าบ่มีตางแก้ไข หนตางตี้เวยตี้สุดนั้นก็คือเปลี่ยนอารมณ์เนาะ ท่านใดมีตุ๊กข์ก็ขอหื้อมันผ่านไปอย่างเวยนะ ญาติโยมตังหลาย เมื่อเฮาเกิดมานี่ เฮาก็ต้องได้ฮับตึงสุขตึงตุ๊กข์อะ มันปะป๋นกั๋นไป ก่อนหน้าแต่กี้บ่กี่ชั่วโมงก็ยังเป๋นเมื่อคืนอยู่ ยังมืดอยู่ บ่าเดี่ยวนี้ 6 โมงป๋าย 6 โมง 40 แจ้งแล้ว ก็เดี๋ยวก็ตะวันขึ้นละ ตี๋นฟ้ายก มีตึงเมื่อวัน มีตึงเมื่อคืน คนเฮาก็ต้องปะ มีตึงสุขตึงตุ๊กข์ แต่เมื่อตุ๊กข์ตี้สุดเฮาควรจะเยียะจาใด ปัจจุบันเฮาได้ยินข่าวเรื่องคนทำร้ายตั๋วเอง คนฆ่าตั๋วต๋ายนะ ในจีวิตของความเป๋นจาวพุทธเนี่ย ญาติโยมตังหลาย เฮาได้หันข่าวอย่างอี้นักเนาะ แล้วทีนี้เฮาก็มาพิจารณา พิจารณา โอ้ น่าสนใจ๋เหมือนกั๋น ญาติโยมคนตี้ทำลายตั๋วเอง เยียะหื้อตั๋วเก่า จะบาปนักเต้าใดเนาะ ในตางพุทธศาสนาเปิ้นว่า ต้องเกิดมาแล้วฆ่าตั๋วเก่าต๋ายใจ๊กรรมแถม 500 จาติก่อนนะ นะ ญาติโยมตังหลาย เพราะถ้าบอกไป ต้องใจ๊ความเจื้อความศรัทธาในตั๋วศาสนามาอู้กั๋น แต่ต้องจะบอกก่อนว่า ก๋านตี้เฮาทำร้ายตั๋วเอง เป๋นสิ่งตี้น่าเสียดาย เสียดายโอกาสตี้เฮาจะได้ฮับสิ่งดีๆ นักตี้จะตวยมา เสียดายแตนญาติปี้น้อง เสียดายแตนญาติมิตรตี้เกี่ยวข้องกับเฮา นะ ในเรื่องความตุ๊กข์ตี้สุดเนี่ย ธรรมะในพุทธศาสนา สอนหื้อเฮาแก้เรื่องนี้ได้ทันที โดยความเข้าใจ๋ โดยความฮู้ตี้เฮาไตร่ตรองพิจารณาเองได้ โดยประสบก๋ารณ์ในอดีตของเฮากู้คน ในกาลามสูตร พุทธเจ้าสอนหื้อบ่เจื้อด้วยเหตุ 10 อย่าง นะ อย่างโดยเหตุโดยผลว่าคนสอนเป๋นครูของเฮา แล้วก็มีอะหยังแหมอื่นๆ นัก 10 อย่าง แต่จะหื้อเจื้อก็ต่อเมื่อเฮาได้ไตร่ตรอง เฮาได้ฮู้ด้วยตั๋วเอง เฮาเถิงเจื้อ นะ ก๋านจะไตร่ตรองหื้อฮู้ด้วยตั๋วเอง จะมีได้ก็ต่อเมื่อเฮามีประสบก๋ารณ์ในเรื่องนั้นมาแล้ว ฉะนั้นประสบก๋ารณ์ในอดีตก็เลยเป๋นธรรมะตี้เฮาจะต้องพิจารณาเหมือนกั๋น เมื่อความตุ๊กข์ตี้สุดมาเถิง สิ่งตี้ควรระลึกเถิงมีสองสามอย่าง คือ นึ่ง อย่ากั๋วว่าความตุ๊กข์นั้นจะมีตลอดไป เพราะมันบ่อยู่กับเฮาตลอดไป กำเดียวมันก็จ๋างไป สอง จะไปกึ๊ดว่าบ่มีตางแก้ไขเหียเลย เพราะจะมีตางแก้ไขอยู่เสมอ เพียงแต่ต๋อนนี้มันยังนึกบ่ออก มันยังบ่เถิงเวลาเตื้อ สาม อย่านึกว่าต่อไปนี้เฮาจะบ่มีโอกาสได้ฮับสิ่งดีๆ แถมเลย เพราะเมื่อตุ๊กข์ผ่านไป เฮาจะยังมีสุขอยู่เหมือนเก่า แล้วสุดท้ายหื้อนึกเถิงคนข้างหลัง นึกเถิงคนตังหลัง ตี้เขาจะต้องเศร้าโศกเสียใจ๋ ได้ฮับก๋านกระทบกระเทือนจากก๋านกระทำด้วยอารมณ์ชั่ววูบของเฮา เมื่อตุ๊กข์ตี้สุดมาเถิง สิ่งตี้เฮาต้องทำทันทีในขณะตี้ตั้งตั๋วปรับใจ๋บ่ตันก็คือ หาวิธีเปลี่ยนอารมณ์ เมื่อเฮาไปปะคนอื่น เมื่อเฮาปะสถานตี้ใหม่ บ่ได้อุดอู้อยู่ตี้เก่า บรรยากาศนั้น ถ้าเฮาบ่เปลี่ยนอารมณ์เหีย เฮาบ่หนีจากสถานตี้ สิ่งแวดล้อมตี้มันเอื้อทำหื้อเฮาตัดสินใจ๋ไปในตางตี้บ่ดี มันก็ยังต้องกุ้มใจ๋อยู่หั้นน่ะ เฮาจะต้องเปลี่ยนอารมณ์ไปปะคนอื่น สิ่งตี้เฮาจะต้องทำอันดับแรกอะ เปลี่ยนอารมณ์ก่อน แล้วก็ตั้งสติ ความตุ๊กข์ตี้หนักสุดจะแก้ได้ไว แล้วก็ง่ายตี้สุดด้วยก๋านเปลี่ยนอารมณ์ ดึงอารมณ์จากสถานก๋ารณ์นั้นก่อนนะ อาจง่ายๆ เพียงแต่ว่าเยียะอะหยังตี้เฮาชอบ เปลี่ยนไป ออกไปนอกบ้าน ไปตังอะหยังลานโล่ง ผ่อต้งผ่อนา ไปตวยเปื้อนตวยฝูง เปลี่ยนสถานตี้ ไปตาน ไปสัญจร ไปแอ่ว จวนอู้เรื่องดีๆ หื้อลืมเรื่องตุ๊กข์นั้นสักชั่วครู่ชั่วคราว บางทีก็เบาบางไป ตี้สำคัญถ้ามีเปื้อนดีจะเบาไปนักตี้สุดนะ ตี้บ่ควรทำก็คือ ไปกิ๋นเหล้าเมายา อู้ง่ายๆ ก็คือ บ่ควรหันกลับไปลงไปในตางอบายมุข เมื่อเฮามีความตุ๊กข์ใจ๋ เฮาไปตางอบายมุข เฮาไปกิ๋นเหล้า เพราะก๋านกิ๋นเหล้าเมายานี่ มันดับได้ชั่วคราว แต่มันมีข้อเสียคือว่า มันจะเพิ่มความน้อยใจ๋ มันจะเพิ่มความโขด มันจะเพิ่มความโมโห สำคัญคือมันเพิ่มความโง่ของเฮา ความบ่มีสติ ความยับยั้งความโขดนั้นมันบ่มี อารมณ์มันก็จะฮึกเหิมรุนแรงสองเต้า เมื่อเฮาเปลี่ยนอารมณ์ได้ จิตใจ๋ก็เข้มแข็งนักขึ้นนะ ต่อไปก็พยายามตั้งสติ กึ๊ดว่าจะแก้ปัญหาอย่างใด อะหยังเป๋นเหตุ อะหยังเป๋นผล นะ ศรัทธาญาติโยม นะ ทำหื้อดีขึ้น ถ้าแก้บ่ได้ ขั้นสุดท้ายก็คือ ทำใจ๋ของเฮาหื้อยอมฮับสิ่งนั้นเหีย ใจ๋ของเฮาจะยอมฮับได้ กึ๊ดได้ ปลงตก เนี่ย อันนี้คือเป๋นธรรมะ อาจ๋ารย์พุทธทาสภิกขุเปิ้นว่า สรุปรวมในธรรมะพุทธเจ้า สรุปเป๋นแบบนึ่งตี้ว่า สิ่งตังหลายตังปวงบ่ควรยึดมั่นถือมั่น อันนั้นเป๋นเพราะในความเป๋นจริง สิ่งตังหลายย่อมบ่ได้ดังใจ๋เฮา มีความบ่เตี้ยง เปลี่ยนแปลงตลอดเวลา เนี่ย เฮาก็เลยบ่สมควรตี้จะไปหลงยึดมั่นถือมั่นว่าเป๋นเฮา เป๋นตั๋วเฮา เป๋นของเฮา สิ่งตังหลายบ่ได้ดังใจ๋ บ่ว่าเฮาจะเป๋นใผ ยากดีมีจน มีอำนาจล้นฟ้าขนาดไหน ต่างก็มีความตุ๊กข์ประจ๋ำตั๋ว เนี่ย มีประจ๋ำเหมือนกั๋นหมด เมื่อคนนึ่งประสบอุบัติเหตุ นะ อุบัติเหตุ เขาก็ฮู้สึกว่า เออ จ้วยเหลือตั๋วเองบ่ได้ บ่อยากอยู่ นะ ฮู้สึกว่าจีวิตนี่บ่มีความหมาย แต่เมื่อผ่านไปปี๋สองปี๋ ก็ฮู้สึกว่าปรับตั๋วเองได้ อยู่ได้ ใค่หัวเนี่ย ขนาดว่าสูญเสียอวัยวะไป เพราะว่าเกิดก๋านปรับตั๋ว เกิดความเคยชิน ต่อไปก็อยากจะมีชีวิตอยู่ต่อไปเมินๆ เนี่ย ศรัทธาญาติโยม บ่เสียใจ๋นะ นี่ อันนี้พิจารณาหื้อได้ประโยชน์อย่างนี้ โอ้ ผ่อเวลาแล้วก็จะ 7 โมงละ ศรัทธาญาติโยมเนาะ 6 โมง 49 ก็ตี๋เป๋นว่า 6 โมง 50 ถ้าแหม 10 นาที แหม 10 นาทีจะ 7 โมง จะอ่านรายจื้อนี่ก็เปิ้นคงบ่ได้ยินนะ นะ ญาติโยม เพราะว่าเป๋นรายจื้อ ส่วนใหญ่เปิ้นก็ฟัง 96 ฟัง 96 อะ ฟังอัน 104 ซอย 104 ตี้ฝายหิน อันนี้ปี้น้องเวียงป่าเป้าก็มีนะ อันนี้อ่านตี้ปี้น้องเวียงป่าเป้าก่อน แม่สาย ดวงแก้ว บ้านสันต๋อเน่อ ก๋านน้ำก๋าไฟแม่ทิพวรรณ พัทวี ปากตางเจริญ ก๋านน้ำก๋าไฟแม่วัน แสนใจ ปากตางเจริญ ก๋านน้ำก๋าไฟ เต้าใดบ่ได้เขียน แม่แสงจันทร์ จักแก้ว พร้อมลูกหลาน ร่วมทำบุญมา 100 บาท ป้ออ้ายแม่เฉลียว ศรีบุญปัน บ้านฮ่องนอด 50 บาท พุทธ บรรพต ไพวัน ห้วยไม้เดื่อ อันนี้อ่านแล้วเหรอเนาะ อ่านไปแล้ว มันเป๋นหยัง อ่านแล้วก็อ่านแถมรอบ ยายฟองไหล แก้วฟองจันทร์ บ้านกู่ เวียงป่าเป้า 100 บาท ฟังคลื่นสีขาวทุกวัน แม่ศรีจม คำดี บ้านนาเหลืองนอก เมืองน่าน แม่วันเพ็ญ สมภาร บ้านนาเหลืองนอก แม่เพลินจิต เกี่ยงธรรมา บ้านนาเหลืองนอก นางสุจินนา ชมพู บ้านนาแฮ้ว น่าน 200 บาท แม่ศรีพันธ์ สภาอุ่น บ้านนาเหลืองนอก 100 บาท ฟังกั๋นตลอดเนาะ ปี้น้องตางเมืองน่านปู้นนะ นางสาวสุธิตรา เขื่อนแก้ว นางอัจฉริยา แสนอาทิตย์ ร่วมทำบุญมา แม่ฟองแก้ว แปงผงา แปงผงา 100 บาท แม่คำมูล ทิมา บ้านนาเหลืองนอก เวียงสา แม่ทองใบ ยศกันโท น้ำครกเก่า แม่ขันทอง ธรรมะ บ้านนาเหลืองนอก แม่ดานิดา อินใจ แม่น้อย ร่วมทำบุญมา 60 บาทนะ อนุโมทนาสาธุ เอาหมด ตะอี้ก่อน เอาปอนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอา สบายอกสบายใจ๋ มีข่าวสารงานบุญจะประชาสัมพันธ์ญาติโยมตังหลาย ในวันตี้ 14 มิถุนายน วันอังคารตี้ 14 เดือน 9 เป็ง ขอเจิญจวนฮ่วมงานประเพณีสรงน้ำพระธาตุเจดีย์ชเวดากองจำลองตี้วัดดอนจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เริ่มเวลา 7 โมง ทำบุญตักบาตรเมื่อเจ๊า 9 โมงเกิ่ง พระสงฆ์เจริญพุทธมนต์ 10 โมงเกิ่ง ถวายภัตตาหารเพล แล้วก็เจิญญาติโยมตังหลายร่วมสรงน้ำตลอดทั้งวัน ในวันตี้ 14 มิถุนายน แล้วก็วันตี้ 16 นะ วันตี้ 16 มิถุนายน อันนี้วางศิลาฤกษ์สร้างเจดีย์ตี้วัดพระครู จื้อว่าวัดพระครู เป๋นวัดร้าง หลังวัดพระสิงห์เมืองเจียงใหม่ วัดพระสิงห์วรมหาวิหาร ในวันตี้ 16 มิถุนา นะ แล้วก็วันตี้ 18 มิถุนา ขอเจิญจวนฮ่วมงานยกฉัตรเจดีย์ตี้วัดจำลอง ตำบลบ้านกาด อำเภอแม่วาง จังหวัดเจียงใหม่ ในวันตี้ 18 มิถุนาเนอะ อันนี้ก็ เจิญจวนญาติโยมต้านตังหลายเนาะ อันนี้ข่าวสารงานบุญสำหรับเดือนมิถุนายน อ้าว 6 โมง 53 เหลือแถม 6-7 นาที ใผจะอู้จะจ๋าก็ได้สักสายสองสาย ใผจะอู้จ๋าก็ขอเจริญปอน โทรเข้ามาตี้หมายเลข 099 8366322 แต่ว่าไปอันวังเหนือก็ศรัทธาเปิ้นก็ฟังจ๊าดหลายเนาะ เออ บ่ได้เอาจื้อเอาหยังมาอ่านหื้อเปิ้น มีในถุงย่าม บ่ได้เอามาอ่าน เออ เอาติดไว้ก่อน ติดไว้ก่อนเน่อ เออ ตะวานี้ไปวังซ้าย ตำบลวังซ้าย ม่อนพญาแก้ว ตี้วังเหนือปู๊น ก็ม่วนดี เออ ผ่อสถานตี้ตั้งวัดนี่ โอ้ ม่วนดี ผ่อทิวทัศน์ได้รอบ เจริญพร ครับ ป้อสุทน บ้านแม่จ๋อง ตำบลศรีวิชัย หลีครับ พระอาจารย์ ฟังอยู่ครับ ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ โอ้ ธรรมะนี่ก็ม่วนอกม่วนใจ๋ครับ พระอาจารย์ ดีแล้ว อนุโมทนาเน่อ ครับผม ครับ ไหว้สาครับ สาธุ แม่จ๋อง แม่จ๋อง ตำบลศรีวิชัย อำเภอลี้ ฮับฟังตี้ห้าดวง วิทยุชุมชนคนเมืองลี้ เจริญพร ไหว้สาเจ้า โทรจากไหน โทรจากแม่น้อย บ้านตาโถก ตำบลดงผาย อำเภอเมืองลำปางเจ้า อ๋อ อำเภอเมืองลำปาง ฟังบุญญาวาสเจ้า ชัดเจนดีเนาะ เจ้า ติดต๋ามตลอดเนาะ เจ้า เออ ฟังตลอด อนุโมทนา สาธุ เจ้า 0998366322 0998366322 เอ้า ใผจะอู้จะจ๋าก็โทรเข้ามา แจ้งผลก๋านฮับฟังอยู่ตี้ไหน ตังใด อยู่พื้นตี้ไหน ใก้ไก๋อย่างใด เออ เจริญพรเนาะ มีเข้ามาเน่อ ญาติโยมตังหลาย 0998366322 0998366322 เหลือแถม2-3 นาที ฮับสายก่อน เจริญพร เจ้า ไหว้สาเจ้า โทรจากตี้ไหน ฟังจากปางกำแพงหิน เทพเสด็จเจ้า โอ้ เทพเสด็จปู๊นน่ะ เจ้า ถ้าจะฟังตี้อัน แดนดิน สัญญาณชัดเจนเจ้า แดนดินถิ่นล้านนากะ ฮะ ฟังสถานีแดนดินถิ่นล้านนากะ เจ้า อ๋อ 103.50 เนาะ แม่นแล้ว แม่นแล้วเจ้า เทพเสด็จดอยสะเก็ด อ๋อ เจ้า ยินดีเน่อ เทพเสด็จเจ้า โมทนา เจ้า สาธุ สาธุ เจริญพร เจ้า โมทนาโตย สายต่อไป 0998366322 เจริญพร กราบนมัสการเจ้า พระครูเจ้า โทรจากตี้ไหน จากป่างิ้วเจ้า แม่ลาพร ป่างิ้ว ป่างิ้ว อ๋อ เวียงป่าเป้า เวียงป่าเป้า ป่างิ้ว เจ้า ได้ยินถี่ดีเนาะ เจ้า ได้ยินถี่ดีเจ้า เจ้า เจ้า ลูกเจ้าเหมือนกั๋นเนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า สวัสดี สวัสดี ป่างิ้ว ป่างิ้ว เวียงป่าเป้า เจริญพร ไหว้สาเจ้า โทรจากตี้ไหนตังใด จากหนองบัวคำลี้เจ้า แม่แก้วเจ้า อ๋อ หนองบัวคำเมืองลี้ เจ้า ฟังตึงวันเจ้า ฟังตึงวัน บ่ว่ารายก๋านไหน ติดต๋ามตลอด เออ เจ้า ยินดีนักๆ เน่อ ธรรมะ เจ้า จ้า ธรรมะ ธรรมะจะได้เข้าใจ๋ดี อ๋อ ทุกต๋นทุกองค์จะต้องบรรยายเนาะ เออ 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 ดีแล้ว ดีแล้ว เจ้า ชัดเจนดีนะเจ้า อยู่ดีมีสุข ไหว้สาเจ้า เมืองลี้ เมืองลี้ปู้นเน่อนี่นะ เออ เฮาอู้เถิงระยะตางนี่ก็ไก๋ แต่ว่าเฮาออกตางวิทยุนี่สีใก้ ญาติโยมเขาเหมือนอยู่ใก้กั๋นนี่เนาะ 0998366322 เจริญพร ครับผม ท่านพระครูครับ อ๋อ ห้วยญาใส ได้ฟังมานะครับ ฟังชัดดีเนาะ โอ้ บ่ค่อย โทรบ่ค่อยติด เออ นอนกับปิ้นคนเดียวบ่ได้ครับพระครู เออ ได้แล้ว ติดแล้ว ได้แล้ว ติดแล้วเนาะ ลำบากลำบนแกะว่าปิ้นเนี่ย แกะนักว่าจ้อยละอ่อนหามเข้าหามออก ทุกวันทุกวัน เออ ก๋ำลังใจ๋ เนาะ บ้านกับเมียงพ่อง เออ คือคน 5 ลิตร 6 ลิตร อ๋อ ดีก่ะ ครับ เออ ก๋ำลังใจ๋เนาะ ยังไงครับพระครู เอ้ย อดเอา อดเอา อยู่ดีมีสุขเน่อ สาธุ ครับผม หมดเวลา ลาไปก่อน อายุ วัณโณ สุขัง พลัง